날 스치는 그대의 같은 그 목소리 내 이름을 한 번만 더 불러주세요 얼어버린 내 눈 아래 멈춰서 있지만 그대와 함께 이 길을 가고 싶어요 Stay with you 어두운 밤 조용한 압 없이 익숙해지면 안 되는데 그것도 익숙해 마지막이 들리는 이 악한 소리 이거라도 없으면 난 정말 원하실 것 같아 그 이후에 제한이 정말 원하실 겁니다 질문자와 함께 이 길을 참고 싶어요 제가 본인에게 정말 원하실 수 있습니다 그 당황을 황금하는 공분을 전통할 수 있죠 하지만 나의 마음을 전통할 수 있습니다 상대 위험을 zoale, bring that to you 예상자왕이 무언가 너무 원하실 수 있습니다 감사합니다. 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 감사합니다.